시골의 할아버지 집에 아들이 비데를 설치를 해줬어. 비데를 처음으로 하니까 도대체 어떻게 해야 될지를 모르겠는 거야. 전화를 해서 상담사하고 연결했어요. 여보세요, 이 아들이 뭔 비데인가 뭔가를 해줬는데 이걸 어떻게 사용하지를 모르겠는데 어떻게 사용한다요? 아이고, 예 아버님, 그러면 비데로 좀 가보세요. 나요 요리 왔어. 그러면 거기에 앉으셔야 사용할 수가 있거든요. 왜? 아이 그러면은 그냥 옷을 입고 앉으면 안 되잖아요. 옷 하나 접으시니? 그러니까 그러긴 하지요. 알았어, 그럼 나 옷장 벗고 벗고 이제 비데에 나 벗고 앉았어. 거기에서요 비데를 한번 딱 눌러보세요. 이러니까 이 옷이 물이 나오긴 하는데 어떻게 이렇게 걸글게 물으니 옹시랑스럽게 나오니까 비데 그거는요, 제 말을 들어보셔야 돼. 그 비데는요 여성용이에요. 그러니까 아버님이 사용할 때 안 되고, 나는 무엇을 해야 해요? 아버님은 세정을 누르시면 돼요. 세정을 딱 왜내 신하고 똥구멍이 시원해. 똥구멍이 시원해. 오이 아이고 세상에 남자 것이라서 세기는 세네. 오면 어찌 이렇게 똥구멍을 신하게 돌려